안녕하세요. 네, 저는 김수정이라고 하고요. 평평남녀를 연출했습니다. 이런 늦은 시간에 만나게 되어서 반갑습니다. 네, 안녕하세요. 저는 영진 역할 맡은 이태경이고요. 상황이 생각보다 너무 많아가지고 깜짝 놀랐어요. 그래서 잘 재밌게 이야기하다가 가면은 좋겠습니다. 감사합니다. 네, 안녕하세요. 저는 평평남녀에서 준설 역을 맡은 이한주라고 합니다. 네, 오늘 재밌는 시간 잘 보내고 돌아가셨으면 좋겠습니다. 감사합니다.